ทำหมูกระทะที่มึนมายังไม่ได้ล้างเลยน้องสาวอิซากะค่ะน่ารักมากเลยว้าดูเหมือนหมูกระทะแล้วนี่เป็นไงอร่อยอร่อยมือก็อร่อยมากได้รู้สึกความไทยไทยนะครับこの番組はご覧のスポンサーの提供でお送りしますสวัสดีค่ะกลับมาพบกับบีมเซนเซค่ะบีมชาแนลเอยอกาซาเย้เอาเตาหมูกระทะมาจากตลาดที่ไทยด้วยใช่ทำหมูกระทะให้ครบครัวผมนะครับกินนะครับอันนี้เป็นตรงที่เราจะกินกันนะคะお父さん今日かっこいいですねいつもかっこいいいつもかっこいいですいつもかっこいい今日さらにかっこいいありがとうございます払えちゃった入っちゃったんですか。大丈夫ですか。早く肉食べたい。はい。これから私肉作ります。はい。肉を作るわけね。自分肉を作る。そう。はい。牛探しに来ました。これどこから来たんですか。これうちの。これはね、学校からもらってきたの。あ、そうなんですね。まあ前勤めてた学校から。ステルチューがもらってきたの。ก็จะทำหมูกระทะที่เตานี้นะคะคุณพ่อเขาอุตส่าห์ไปแบกมาเดี๋ยวตอนนี้บีมจะไปเตรียมหมูนะคะรอติดราคาไว้ตรงนี้เลยこれタイで買ってきたの前回持ってきましたああ前回持ってきたのそうどこ置いてたの何何使うのかなと思って風邪ひいちゃってああ前回でここ置いてたのか置いてたそうあそうなんだเอาไม่ออกเดี๋ยวไปล้างหม้อกันค่ะแต่これ洗いますねมายังไม่ได้ล้างเลยช่างคุณอาจจะเจอกันวันนี้ที่เราจะทำนะคะจะเป็นหมูหมักโค้กเราแบ่งครึ่งเอาละกันเผื่อไม่อร่อยคุณโดอ๋ออีนี่มาเต็มเนาะมาเต็มมัสอุด้งคุณจะมีการมาเต็มเนาะมาเต็มนะอุด้งคุณมาเต็มนะซาโต้ไอ้ซาโต้ใช่โอเคอะต้องอะไรอะต้องว่าโคชูโคชูしょうゆこれじゃないの？これはね、日本の醤油の方がいいかな。はい、醤油。オッケー、入れる量は適当に入れましょう。あ、大丈夫、適当で。はい。はい。ありがとうございます。切り前の前。えっと。あとは何？お箸。お箸。オッケー。น้องสาวอิซากะค่ะ、น่ารักมากเลย。どれぐらいがいいかな？何もつけないものもいいよね。うん。はいはい。はい、ゆか、お任せします。え、どれぐらい？どれ？いやー、この写真からだと結構入れてるね。結構入れてるね。うん、あ、わー、入れすぎたねー。いや、もっと入れた。もっと入れたじゃん。もっと入れよ、もっと入れよ。オッケー。はい。ねえ、もうまこ。แล้วก็オイスターソースは1スプーンぐらいかな。テーブルスプーンでどれだ。テーブルスプーンで何？テーブルスプーンは普通のスプーンか、これか。あー、結構。โอเคไปโชยุไม่ละมุ้งจะไหมมุ้งเนาะอ๋อโอเคโอเคหมักไว้ค่ะหนึ่งชั่วโมงจะเค็มไหมเนี่ยใส่หมูอีกแล้วนี่ค่ะหมูหมักโคล่าโอเคอ่ะชิมิจะตัวแก่ได้จิบอืมได้จิบนะคะต่อไปเราจะทำเป็นหมูนุ่มธรรมดานะคะหมูเบกกิ้งโซดาแป้งมันน้ำมันหอยซีอิ๊วมีทุกอย่างอันนี้ดูน่ากินมากเลยอันนี้หมูหมักไข่นะคะมิเตมิเตเดโซโกโนนากะอันนี้นากะได้สุดแล้วนี่วัตชิโนบุตะฮิฮิโตสึบุตะอันนี้คนนี้โคล่าเขาเรียกว่าทามาโกโต้อิโรเอโร次はกิวนิว入れようかกิวนิวโอ้ニンニクあ、そうそう、なんか下ごしらえに使うなんて。どんどん使って。コーラもあれ隠し味。使いました。すごいね。やっぱり亀崎にコーラなんだね。美味しいかどうかわかんないですけど。オッケーオッケー。食べてください。しょっぱいかも。おお、何作ってますか。今玉ねぎを串刺しにします。いいよ。はい。ยังไม่ออกเลยอ่ะป้ายราคาสติ๊กเกอร์ไม่เป็นไรกินได้เนาะไม่เป็นไรหรอกก็ผมไม่ใส่ใจเลย
โอ้โหใหญ่มากนี่ก็คือเราไม่มีเตาอั้งโล่นะคะเราก็เลยใช้เตายักษ์อันเบลเลอร์นะคะอันเบลเลอร์เฮียเฮียโอ้ใส่ชุดไทยมาด้วยนี่ใช่ชาวบ้านนะคะวางเลยไหมวางลงใส่ซุปเลยใส่ซุปซุปหาน้ำมันค่ะไม่มีมันหมูนะคะไม่มีเวลาเตรียมนะคะซุปญี่ปุ่นนะครับซุปหมูนะครับเย่これはタイのスープ日本のですお父さんこの形の鍋見たことありますか初めてですねおーどう思いますか美味しそう美味しそう鍋が鍋が美味しそう肉じゃなくて鍋が美味しそうはいおばあちゃんお腹空いたよねお腹空きました空きましたねもう乗せていいと思うよโคลาบุตะอุ้ยกินได้เหรอได้สิอันนี้เป็นกิวนิวกิวนิวこれはフツノタマゴไทยสไตล์เท่ๆก็ไม่อยากให้กินรสชาติธรรมดาอย่างหรือไหมขอทหารซาค่ะน่าจิมูกาตะって書いてあるこれはมูกาตะって書くのにそんなコスパ悪いガタガタって書いてあるいやそんなにไทยโกโกซาไทยโกโกซาおばちゃんどれがいいミルクコーラタマゴおばちゃんわかんないから。たまごめん。コーラだってコーラ。あ、コーラが入ってる。コーラ漬け。お、良さそう良さそう。いい音。あれジンギスカンに近いな。そうジンギスカンの鍋。でもジンギスカン周りにスープがないから。この周りは。周りは野菜。まあ肉入れてもいいんだけどね。野菜入れんの。初めて言うかもいや、無駄だ。初めて見た。インゲンはないな。トウモロコシ。あのネギとかちょっとなんか。ネギある。緑入れた方が綺麗だ。ネギ、これ玉ねぎ、玉ねぎ。ピーマン入れる。ピーマン。あのピーマンこうやって食べる人ないと思うけど。これ辛い？辛いと思うよ。辛い大丈夫？辛いのいける？ダブ。いける？これかな。はい。じゃあ最初の1枚はおばあちゃん。はい。はい。どうぞ。おお。こうつけてた。そう、ちょっとで。熱くないよばちゃん。辛いでしょうね。美味しい。美味しいよ。辛くない？辛くない。辛くないよ。食べていい？いいよ。ゆうかも食べてよ。いただきます。どうですか？おお、タイの味。わあ、やっけ。ご飯が美味しくなったな、ご飯。นี่คุณพ่อเล่นอินสตาแกรมด้วยนะคะนั่นก็味がついてていいね肉に味がちゃんとついててよかったよかった次牛乳スタイルいきますかผมก็ไม่เคยกินนะเคยกินเขามีในร้านหมดนะคะอุ้ยこのチリソース美味しいお母さんお母さんあつけるつけるつけるナムチンナムチンちょっと辛い。全然辛くないです。おばあちゃんも食べられます。辛くね。金毛型天かな。早いよ。食べてないのに。食べてよ。さっきも食べた。ちょっと辛い。辛いって。辛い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 。すごい盛り上がってる盛り上がってる。はい。さあ、まあ、ちょっと味付けた方がいいでしょ。良かった。はい。ノンガ、なん、あ、めちゃめちゃ。プリッタイシャバ。はい。ノンガピカイガキア。あろうあろう。イエーイ。メニュー。ベンベ、タヒタイな。はい。やば。真っ黒。スカイステ。今度まだ持っていく。どうもモカタだよね。何？全然辛くねえよこれ。ないんだよお母さんには。牛乳うまいわ。ホタテもあるホタテ。ホタテもそっちでこれも山賊焼きのホタテ。あれエビどこにあるの？ユニ。あユニあ。ムーガタせーのでムーガタねムーガタ。せーの。ムーガタ。おばちゃん。応援に。おばちゃんの。你回去要拿几万？你要乱吗？
โอ้โหดำมากเลยเราจะเป็นอะไรกันเราจะเป็นอะไรกันไหมเนี่ยคุณแม่กินน้ำจิ้มไทยกินแล้วรู้สึกเผ็ดมากตลกมากคือย่าไม่เกิดอะไรเลยเนาะอร่อยสิอร่อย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 じゃないอร่อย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 มากอร่อยอร่อยมากอร่อยมากอร่อยมากโอเคโอเคโอเคこの料理の名前何これは何ていう料理バーベキュー何ていう料理赤い文字で書いてあるムーあるムー型そうムー型っていう料理これムー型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 住んでるところは大型米どころは新潟ムー型アロイマークもう無理かじゃあ目だいだよ美味しいですおばあちゃんたくさん食べてくださいはいおはぐやおやおこんなに豆あってどうしようと思ったらみんな食べちゃうねえ、銀ペットだよじゃあ次に行く、そしたら1分だよいい体格まだいけるおばあちゃん、今何パーセント？はい、おばあちゃん、まだまだいけるよねおばあちゃん、まだ眠いおばあちゃん、エビ食べますはいวันนี้วันนี้ซอฟเซอร์วันนี้ครั้งแรกค่ะเดี๋ยวครั้งต่อไปเราจะพัฒนาให้พ่อพัฒนาดีกว่าให้พ่อพัฒนาแล้วก็ใส่ผักเยอะๆนะวันนี้ไม่มีผักสีเขียวๆนะเป็นพวกผักยาวこれまでと美味しい。おー、美味しい。おー、美味しい。น้ำจิ้มสุกี้กับおにぎり、เข้ากันดีมาก。ยี่ห้อนี้จริงๆตอนซื้อไม่คิดว่าจะอร่อยเหมือนกันนะเพราะไม่ใช่พันท้ายนรสิงห์ที่เรากินใช่ว่ะพันท้ายนรสิงห์อร่อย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 มากอร่อยมากมือกระตะอร่อยมากมือกระตะอร่อยมากค่ะอันนี้สวนบ้านเขาอะสวนใหญ่มากที่ดินบริเวณรสชาติเย็นมากนะครับทุกคนเย่อยู่กับก็ช่วยด้วยบอกใจแล้วมีความสุขมากครับทุกคนこれどう思うこの鍋いいどう思う賛成これ使おうかな民泊の時にもあそう使った方がいいよ使ってこのカテゴリーたくさん持ってきますねなんかもうちょっとここ考えるといいけどもっと質のいいやつがあって全然くっつかないやつもありますあそうこれ安いのやっと油をここやらないとやったやったじゃあだけどオリジナルはこれなんだけどดีใจสุดๆนะครับมีความสุขมากขอบคุณครับพี่บีมทำให้ครอบครัวรู้มูกระทะนะครับรู้จักมูกระทะรู้จักรู้รสชาติได้รู้สึกความไทยนะครับจริงๆแล้วรสชาติไทยคือน้ำจิ้มพันไทยรสละสิ่งอย่างเดียวเลยที่เหลือที่ไหนก็ไม่ไม่ใช่สินมน้ำนมพริกไทยมันก็แบบไทยนะกินแล้วเข้าไปในปากแล้วก็รู้สึกไทยดีมากครับแล้วก็อากาศก็เหมือนกันนะตอนนี้ร้อนกำลังจะร้อนมากเลยนะเหมือนเท่ากับไทยนะครับเดี๋ยวครั้งหน้าเอาครกมาทำส้มตำไก่ย่างตรงนี้ดีกว่าส้มตำไก่ย่างห่อหมูย่างข้าวเหนียวข้าวเหนียวข้าวเหนียวเอาป่ะเอาข้าวหมูย่างเนี่ยอย่างที่นี่ก็ได้เนาะอย่างที่นี่ได้ข้าวหมูย่างส้มตำก็สบายบายบายอารีกาโตะโกไซมาสตาร์บ้าจังบายบายหมดปลาน้ำจิ้มหมดแล้วแต่ไม่คิดว่าคนญี่ปุ่นน่ะจะกินหมดพอแล้วก็เลยแบบซื้อขวดเล็กมาคนนี้มินนะคาดูดีเด็กใครหรือใช่เซ่เนาะเยอะผมใส่แว่นดีกว่าบ้างเนี่ยสุดชีวิตมากใส่แว่นมั้งเนี่ยใส่แว่นแล้วแต่ไม่มีความหมายนะอ่ะตัวคนรอให้มากนักมากทุกคนโอ้โหสวยสวย